ఇందాకట్లాగా కాడలు తుంచేసి స్వామివారికి చూపించి పక్కన పెట్టేయండి. ఓం భువి ముక్తా తాంబూలం ప్రతిగృహ్యతాం సాంగ సపరివార సమేత సజ్జనేవాయ నమః. అంటే అలా చూపించి పక్కన పెట్టేయండి. తాంబూలం సమర్పయామి. తాంబూల శరణానంతరం ఒక్క నీటి కొట్టు విడిచిపెట్టండి. శుద్ధ ఆచమనీయం సమర్పయామి. అథ నీరాజనం. ముందుగా స్వామివారికి చూపించండి. మీ దగ్గర ఉన్న స్వామివారికి ఎక్కడి నుంచే చూపించండి. స్వామివారికి చూపించండి. నీరాజనం దర్శయామి. మరొక నీరు కొట్టు విడిచిపెట్టండి. అక్కడ నీరాజనంతో నమస్కరోమి. కళ్ళజోడు తీసేసి కలగనుకోండి. గోవిందా హర నమః పార్వతీపతయే హర మహాదేవ శంభో శంకర. ఇప్పుడు ఇందాక రెండు పువ్వులు పక్కన పెట్టుకోమన్నాం కదా, చెరొక పువ్వు తీసుకోండి. అలా అక్కడ కాకుండా మంత్రపుష్పాన్ని మాత్రం అలా పట్టుకుని ఉండండి. ఓం రాజాధిరాజాయ ప్రసయ్యమాయ వైవైశ్రవణాయ బ్రహ్మణే తమేకామాయ కామేశ్వరో వైశ్రవణో దదాతు కుబేరాయ వైశ్రవణాయ మహారాజాయ నమః. ఓం తద్బ్రహ్మ ఓం తద్వాయుః ఓం తదాత్మ ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురోర్నమః. అంతశ్చరతి భూతేషు గుహాయాం విశ్వభూతిషు త్వం యజ్ఞత్వం వశక్కారత్వమింద్రత్వం రుద్రత్వం విష్ణుత్వం బ్రహ్మత్వం ప్రజాపతి త్వం తదా జ్యోతిరసోమ సంబ్రహ్మభూర్భువస్సు వరోం అథైతం విష్ణవే చిరుండర్వపతి యజ్ఞో why విష్ణుః యజ్ఞ ఏవాంతః ప్రతిష్టతి స్తోత్రజ్యోతి విష్ణవే స్వాహ యజ్ఞాయ స్వాహ ప్రతిష్ఠాయై స్వాహేతి నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్. ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిः బ్రహ్మణోధిపతిः బ్రహ్మ శివో మే అస్తు సదా శివోం. లక్ష్మీం క్షీరసముద్రరాజపదయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్తదేవవనితాం లోకైకదీపాం పురాం శ్రీమన్మంతగణాక్షలబ్ధవిభవ బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరసిజాం వందే ముకుంద ప్రియాం. సిద్ధలక్ష్మీ మోక్షలక్ష్మీ లక్ష్మీ సరస్వతీ శ్రీర్లక్ష్మీ వరలక్ష్మీశ్చ ప్రసన్నామృతర్వదా వరాంకుశోకాశమభీతిముద్రాం కరే వహంతీం కమలాసనస్థాం వారార్తమూలిం ప్రతిభాం త్రినేత్రాం భజేహం వాం జగదీశ్వరీం తాం. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే. మహాదేవే చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్. వేదాత్మనాయ విద్మహే హిరణ్యగర్భాయ ధీమహి తన్నో బ్రహ్మ ప్రచోదయాత్. వాగ్దేవ్యై చ విద్మహే బ్రహ్మపత్న్యై చ ధీమహి తన్నో వాణీః ప్రచోదయాత్. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. మహాదేవ్యై చ విద్మహే రుద్రపత్న్యై చ ధీమహి తన్నో గౌరీః ప్రచోదయాత్. తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతః ప్రచోదయాత్. ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చ గురు శుక్ర శనిభ్యశ్చ రాహవే కేతవే నమః. ఇంద్రవజ్ర్యమంచే వనిరుతం వరుణం తథా వాయుం కుబేరమీశానం అష్టదిక్పాలకాన్ భజే. యో వేదాదౌ స్వరః ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితः. तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। मातृपतावादिभ्यो देवेभ्यो नमः। सत्यदेवाय नमः। तव पादारविन्दयोः వేదోక్త దివ్య సువర్ణ మంత్రపుష్పం సమర్పయామి. స్వామివారి దగ్గర అక్కడ పెట్టేయండి. ఒక్కసారి నమస్కారం చేసుకుని ప్రదక్షిణ చేసినట్టుగా భావన చేయండి. ఓం యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రదక్షిణం పాపోహం పాపకర్మహం పాపాత్మా పాపసుద్భవః త్రాయమాం కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష జనార్దన ఆత్మరక్ష నమస్కారాన్ని మనఃపూర్వక ఆత్మరక్ష నమస్కారాన్ని సమర్పయామి. చెప్పవాయించుకోండి. అపరాధ సహస్రాన్ని క్రియంతే అహర్నిశం మయా దాసోహి మామత్వ క్షమస్వ జనార్దన అపరాధ నమస్కారాన్ని సమర్పయామి. మీ ఎదురుగా ఉన్నటువంటి పండ్లు అవి ఉన్నాయి కదండి. మీరు ఏ పండు అయితే తింటారో, ఇదే పెట్టాలనే రూల్ లేదులేండి, మీరు ఏ పండు అయితే తింటారో అది చేతితో పట్టుకోండి. నేను చెప్పే మాత్రం చెప్పి చక్కగా స్వామివారికి దగ్గరగా పెట్టుకుని వ్రతం పూర్తయిన తర్వాత ఎవరి ఫలం వారు తినాలి కదా, అది అక్కడ మీ మనసులోని కోరికను విన్నవించుకుని మండపం మీద పెట్టుకుని తర్వాత తినాలి కాబట్టి మీరు తినే పంటే పట్టుకోండి.